ป๊าด ทุกคนเอ้ย มาฮอดหน้างาน ทั้งยายหลอก ยายลุน ยายสีตึง พากันมารอท่าถ่ายคอกถ่ายคลิป พ่อภูศรีวิไลขึ้นก่อน ธิดาลาวตามหลัง เก็บเอาเงินบ่หวั่นบ่ไหว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ช่วงค่อยค่ำยามแลง อากาศโคตรฮ้อนเลย แต่ว่ามื้อนี้ทางฝั่งลาวเขาเจ้ายังบ่ทันฮดนอกฮดน้ำเทื่อดอก มื้อลิ้นบุญปีใหม่ก็คือมื้ออื่น ท่านผู้ชมเอ้ย มื้ออื่นนี่จึงจะลิ้นกันว่าซั่นเด้เนาะ แต่ว่าบ่เป็นหยัง มาเบิ่งพี่น้องทางฝั่งไทยลิ้นบอกลิ้นบุญกันก่อนก็บ่เป็นหยังดอกเนาะ ทักทายสบายดีกันคลิปนี้ ช่วงแลงๆ ฮ้อนก็อดเอาเนาะ หลายคนเฝ้ารอคอยเบิ่งน้องธิดาลาว ว่าสิสามารถมีรถมีลามางานช่วงตอนบ่ายมื้อนี้บ่ ด้วยความสามารถของพ่อภูศรีวิไล เฮ็ดให้มางานทันเสย หว่างกี้นี่ข้อยเข้าไปเบิ่งแล้ว ป๊าด โถ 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 ใส่เสื้อสีแดงแจ๊ดแวด ขึ้นเวทีไป มาลัยทริปหน้าเวทีจักมาจากไส บ่แม่นลูกแม่นเต้า บ่แม่นลูกแม่นหลาน คนนี่นะ ควักเงินในกระเป๋าตนเองมาให้เป็นเงินทริป เงินมาลัยน้องธิดาลาว ป๊าดโธ่ ลุกขึ้นยืนบ่ฮอดอันนับ 1 ฮอด 5 นาที บ่ฮอดซ้ำ นับ 1 ฮอด 5 เทื่อน่ะ ลงมานั่งจับอีกแล้ว ลุกขึ้นแล้วก็ลงมานั่ง ลุกขึ้นแล้วก็ลงมานั่ง น้องธิดาลาวก็อยากฟ้อนอยู่ แต่ว่าฟ้อนหลายบ่ได้ เพราะมาลัยหน้าเวทีมันหลายอีหลี เบิ่งๆ แล้วมื้อนี้หลายพันเติบแล้วมื้อนี้น่ะ เฮ้ย สิพอมีเงินไปซ่อมไปแปลงรถให้พ่อภูอยู่ดอกนะ ตามที่ข้อยเบิ่งหั่นน่ะ ท่านผู้ชมเอ้ย น่าจะเป็น FC แฟนคลับทางต่างแดน เพิ่นจ้างน้องธิดาลาวกับครอบครัวศรีวิไลมาลงเนาะ ได้รับความต้อนรับขับสู้จากคนอยู่ ณ ที่นั่น แล้วก็มีรถ เอารถดับเพลิงมาฉีดน้ำพ่นน้ำปม เพราะมันฮ้อนหลายเด้ แดดก็ฮ้อน คันบ่ใส่น้ำสงกรานต์นี่ก็ห่วย คนจะมาตากแดดเต้นอยู่หน้าเวทีมันก็บ่คือเด้ สิเป็นวินเป็นเมา ท่านผู้ชม ม่วนมันสนุก แล้วก็มีเอื้อยฝ้ายเนาะ พี่ฝ้ายเป็นผู้มาดูแลทุกครั้งที่น้องธิดาลาวนั่งลง พี่ฝ้ายก็จะแล่นเข้าไปจับชายกระโปรง จับตีนกระโปรงเอาไว้ เพราะเวทีมันสูง คันว่าบ่เฮ็ดอันนั้น คันคนจับมือแล้วบ่จับหน้าเพิ่นดึงเด้ หัวซักหัวปั่นลงเวที หนักได้เด็กน้อยเนาะ อายุส่ำนั้นแล้วก็ตัวห่างจ่อยๆ ท่านผู้ชม จะม่วนจะมันส่ำใด ไปฟังแล้วก็ไปเบิ่งคลิปนี้นำกันเลย ท่านผู้ชม ต้องขออนุญาตปิดเสียงเด้อ บางเพลงมันจะติดลิขสิทธิ์ ต้องให้ทุกคนเข้าใจนะ ไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไกลเติบอยู่เด้ล่ะ มื้อนี้พาน้องธิดาลาวครับ มาร้องเพลงสู่พี่สู่น้องเฮาฟัง ขอบคุณมาดามแพทจากสวิตเซอร์แลนด์ด้วย จับอย่าล้างมือเด้อ จับมือแล้วห้ามล้างเด้อ จับมือแล้วห้ามล้างมือ เอาไปเสื่องไว้ในถุงส่ง ครับ ขอบคุณครับ ขอบคุณครับ โอ้ น้องเมียมันบ่ เอ้า มาว่าจังซั่นเนาะ บ่ได้เด้ อย่าเซ็ดเด้ อย่าเซ็ด เอาจกเอาไปนั่นนี่ จับแล้วจกเอาไปใกล้ๆ ครับผม ครับผม ขอบคุณครับ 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 บ่มีเงินให้อย่ามาจับเด้อ มาพ้อเพลงแรกครับ ขออนุญาตร้องเพลงเบอร์เก่ายังเฝ้ารอ สู่พี่สู่น้องมาฟังซะก่อนเนาะ ก่อนที่จะพบกับน้องธิดาลาวศรีวิไล มื้อนี้เดินทางมาพุ้นละครับ หอบฝันมาจากฟากโขงทั้งพุ้น มาขอความฝันจากพี่จากน้องที่ทางตำบลคลองขามนะฮะ ขอบคุณเจ้าหน้าที่ ปกติแล้วสิทาแป้งแต่งหอมมาเด้ มื้อนี้มาเอาแป้งที่ทางพี้ น้ำก็สิมาเอาทางพี้ล่ะพี่น้องเอ้ย เห็นบ่ทุกคน อันนี้คือเรื่องราวที่เห็นแล้วเป็นตาภาคภูมิใจ นับตั้งแต่วินาทีนั้นจนมาฮอดมื้อนี้นะ ทุกครั้งที่น้องธิดาลาวขึ้นเวทีนี่ ถึงแม้นว่าน้องอาจจะบ่มีมาลัยที่ FC แฟนคลับโอนมาให้ล่วงหน้า อาจจะบ่มากมายก่ายกอง แต่ว่ามาลัยหน้าเวทีหรือว่าเงินทิปที่ได้จากพ่อๆแม่ๆน่ะ ผู้ละ 10 ผู้ละ 20 ผู้ละ 50 บาท เต็มไป เก็บเล็กผสมน้อย ผู้นี้ให้ ผู้นั้นให้ กลายเป็นหลายขึ้น หลายขึ้น ผลสุดท้าย ห่วย มันก็ได้หลายหั้นแหละท่านผู้ชมเนาะ เมื่อก่อนนี่ก็เงินทิปหน้าเวทีนี่บ่ค่อยหลาย ได้น้อยหนึ่ง ส่วนใหญ่จะเป็นเงินทิปหน้าเวทีทางฝั่งลาว ทะลุล้าน ทะลุล้าน แต่ว่าบัดนี้นะ อยู่ฝั่งไทยนี่ก็เช่นเดียวกัน คันผู้ใดบ่ได้เอาทิปไปให้น้องธิดาลาวนี่ ก็คืออยู่บ่เป็นสุข เห็นผู้นี้เอาให้ เห็นผู้นั้นเอาให้ ตามที่ข้อยสังเกตเบิ่งคลิปนี่นะ บางคนน่ะ ให้สองสามรอบก็เที่ยวมาให้ พอแต่น้องเปลี่ยนเพลงใหม่ เอามาให้อีกแล้ว หน้าเก่าๆหน้าเดิมก็เอามาให้ เอาให้เทื่อละน้อย 10 20 บาท 10 20 บาท ซึ่งมันเป็นภาพบรรยากาศที่น่าเหลือเชื่อ และอีกอย่างเป็นวันปีใหม่ ทุกคนมาร่วมงานก็ใจสปอร์ต เพราะว่าวันปีใหม่ ทุกคนรื่นเริง รื่นเริง ดีอกดีใจแสดงปีใหม่น่ะ ก็เลยว่าควักกระเป๋าง่ายแหน่จักหน่อยหนึ่ง ห่วย ธิดาลาวก็เก็บเอา เก็บเอา เขาเจ้าปะปงปะแป้ง หดนอกหดน้ำ โชคดีหมานกันหมดสุผู้สุคนในปีใหม่เนาะ เห็นน้องธิดาลาวฟ้อนบ่หยุดฟ้อนบ่หย่อน ฟ้อนผู้เดียวแย่งๆแย่งเลยเฮ้ย ก็ถือว่าเก่งหลาย น้องธิดาลาวเอาอยู่ เจอปะแป้ง เจอหดน้ำ การแสดงแสดงบ่ขาดตกบกพร่อง ถือว่าสมบูรณ์แบบเนาะ สมบูรณ์แบบ เอ้า ก็ฝากฟังทุกคนเอาไว้ส่ำนี้ก็แล้วกันเด้อ คลิปนี้เด้อ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พากันคอมเมนต์มาสวัสดีปีใหม่เจบ่าวลาวหลายๆเด้อทุกคนเด้อ เอ้า สบายดีปีใหม่ ลาไปก่อน สบายดี